半夜還毋睡目。哥哥經常三更半夜還在讀書，不上床睡覺。哥哥經常三更半夜還在讀書，不上床睡覺。哥哥經常三更半夜還在讀書，不上床睡覺。到底，到底，到底。到底，到底，到底。這項事頭到底愛仰般做較遽？這項事頭到底愛仰般做較遽？這項事頭到底愛仰般做較遽？這項工作到底要怎麼做比較快？這項工作到底要怎麼做比較快？這項工作到底要怎麼做比較快？吼！去啊！你做麼个啊？ 𠊎正問你係仰仔，你昨晡日做麼个無來？ 你無爽快啊？ 你哪位無爽快啊？呀，呀，哎呀！ 吼！ 無錢都借狗啦！ 𠊎就無想愛去咩，無想愛去做毋得啊？ 做得啊，做講咩？𠊎兜就毋使啊，當當走去臺北，摎你做這做該。 𠊎喊毋得去哦，你兜自家愛去个啊。 欸，公里，我上好了！欸，公里，我上好了！我還把教練的話打成我的，我是不是該晚一點來會比較好啊？ 好，係哪有給報啦？就這樣哦，所以比死啊。 欸，來囉。來囉，不要這樣了。 走開啦！ 不是啊，不要這樣了。真的啊，不要這樣。 走開啦！ 哦，真的不要，哦，拜託了，拜託不要，哦，不要生氣了啦，哦。做麼个啦？欸，毋知這食到未哦？若姆有加入佢兜無？𠊎知問个無意思个啊，毋過𠊎還係想愛知个。 你講麼个啦？ 無啊，𠊎恁久哦，乜開始看這个哦。𠊎發現哦，魯夫真人過得當樂線呢。看係因為佢哦，做得為著自家个理想、自家个夢想，熱血的勇往直前。 你到底講麼个啦？魯夫啊，係講堵著像恁仔問題哦，你會仰解決呢？哦，好啊，緊摎佢講。魯夫有話愛摎你講啦。